దేవా, నీ కృప చొప్పున నన్ను కరుణింపు, నీ వాత్సల్య బాహుల్యం చొప్పున నా అతిక్రమమును తుడిచివేయు. నా అతిక్రమం నాకు తెలిసే ఉన్నవి, నా పాపమెల్లప్పుడు నా ఎదుటనున్నది. నేను పాపంలో పుట్టిన వాడును, పాపంలోనే నా తల్లి నన్ను గర్భం ధరించింది. నాకు జ్ఞానము తెలియజేయదు. నేను పవిత్రుడొకనట్లు హిస్సోపుతో నా పాపం పరిహరింపుము, హిమము కంటెలో నేను తెల్లగా ఉన్నట్లు నీవు నన్ను కడుగుము. ఉత్సాహ సంతోషం నాకు మరణం, అప్పుడు నీవు విరిచిన ఎముకల హర్షము. నా పాపములకు విముఖుడవు కమ్ము, నా దోషములన్నింటినీ తుడిచివేయు. దేవా, నా యందు సుధాదము కలుగచేయుము, నా అంతరంగములో స్థిరమైన మనసును ఉత్తమముగా పుట్టించుము. నీ సన్నిధిలో నుండి నన్ను త్రోసివేయము, నీ పరిశుద్ధాత్మను నా యొద్ద నుండి తీసివేయము. నీ రక్షణానంద నాకు మరలా పుట్టించుము, సమ్మతి గల మనసులుగా చేసి నన్ను దృఢపరచుము. అప్పుడు అతిక్రమములు చేయవారికి నీ త్రోవలను బోధించెదను, పాపులను నీ తట్టు తిరుగుదురు. దేవా, నా రక్షణకర్త దేవా, రక్తాపరాధముల నుండి విడిపించుము, అప్పుడు నా నాలుకని నీతిని గురించి ఉత్సాహగానము చేయుము. ప్రభువా, నా నోరు నీ స్తుతిని ప్రచురపరచునట్లు నా పెదవులను తిరుగును. నీవు పని కోరువాడవు కావు, కోరిననే నేను అర్పించుదు, దహనబలి నీకమైనది కాదు. విరిగిన మనసే దేవునికి ఇష్టమైన బలులు. దేవా, విరిగి నలిగిన హృదయంలో నీవు ఆలక్ష్యము చేయవు. నీ కటాక్షము చొప్పున సేవలు మేలు చేయుము, యెరూషలేము యొక్క గోడలను కట్టించు. నాశనొచ్చిన ఆలోచన. అప్పుడు నీ తీర్పుమైన బలులను, దహనబలులను, సమాన హోమములను నీకు అంగీకరించుదును. అప్పుడు జనులు నీ బలిపీఠమునకు గోడలను కట్టించెదరు.